हाय फ्रेंड्स, वेलकम टू अवर चैनल। फ्रेंड्स, ఈ రోజు వీడియోలో మనం ఒక మంచి లవ్ వాట్సాప్ స్టేటస్ ని మన ఫోటో తో లేదా మనకు నచ్చిన ఫోటో తో ఏ విధంగా క్రియేట్ చేయాలో మీకు వీడియోలో కంప్లీట్ గా ఎక్స్‌ప్లెయిన్ చేస్తాను। సో ముందుగా మీరు వీడియో డెమో చూడండి। సో డెమో చూసిన తర్వాత మనం రెగ్యులర్ వీడియోని అయితే స్టార్ట్ చేద్దాం। ఒక మంచులాగా నన్ను ఇలా కమ్మేసుకుంటే ఇప్పుడేలా జీవితాంతం నేను ఇలా। ओके फ्रेंड्स, डेमो चूसर कदा डेमो नचिंदुना अलगे वीडियो नचुत भावस्ना। सो इक मैं वीडियो स्टार्ट इंदम ईटम्स अभी वीडियो क्रिपन इतान अक्टर डोनोडी। सो इक मन को मेन पाइंट कैन मास्टर प्ले स्टोर ना डोनको कैन मास्टर अच्छे डिलीटे नैन डिस्क्रिपन इच्छा कैन मास्टर डोनोडी अभी पर्फेक्ट वर्क पिक्सेल ऐप डोनोडी। सो मुझे पिक्सेल ऐप अप्लीकेशन ओपन चेयर। सो ओपन मन के इंटरफेस अच्छे विधा उ। सो इकेंटे टेक्स्ट डिलीटा की पैन डिलीट आपशन उ दाने पैन क्ली ओके पैन क्ली। सो क्लीक इपूमेंटे पैन प्लस सिंबल कदा आ प्लस सिंबल पैन क्ली फ्रम ग्यल्लरी नीर फोटो इकट्ठी ओपन अवतुं। सो ग्यल्लरी ओपन अर्वा नैन डोनोडम इमेज उ कदा दाँ इकोनी किक मार्क उदा दाने पैन क्ली। सो क्ली दी जूम चेयरें। सो जूम चाका इक मन को मिडिल आपशन कदा दाने पैन क्ली। सो दाने पैन क्ली मन लेफ्ट की स्क्रोल इक मन को टेक्स्चर ऑप्शन उ दाने पैन क्ली इमेज उ कदा इमेज पैन क्ली तरह मल्ल गैलरी ओपन अवतुदी। सो इपूक नचिन फोटो अनेकाली। सो ना एग्जापल फोटो अच्छा सो नी फोटो तस्कना। सो तक दी क्रापी मन फेस मंद वेट। सो यह क्रापन तरह किक मार्क पैन क्ली। सो क्ली पिक मन अंदर ऐडवे जरूर। सो जगनाक दी मन का अडजस्ट अटूट जरपा की इकड़क स्केल आपशन उ स्केल पैन क्ली। सो इन मैं करेक्ट अडजस्ट आई। सो आईन तरह टिक मार्क द्ली। सो क्ली तरह इपड़े मन को दी स्ट्रोक ऐडी अंत बॉर्डर्स बॉर्डर्स पैन ऐडा की इकड़ मन को स्ट्रोक आपशन उ दीन पैन क्ली दी एनेबल चेयर। सो एनेबल का पैक स्क्रोल दी पुक इक मन को स्ट्रोक विड़ता कदा दाने पैन क्ली फाइव पे। सो फाइव पेको पैन टिक मार्क इच्छी। सो इच्छे तरह इक मन को लेयर सिंबल लेयर सिंबल पैन क्ली ट्रांसपरेंट उ ट्रांसपरेंट पैन क्ली। सो अला क्ली मन को बैकग्राउंड अंत ट्रांसपरेंट आई। सो मन की इमेज रेडी आई इन मन दी गैलरी में सेव चुस्कोड़ा की पैन सेव सिंबल पैन क्ली सेव ऐज इमेज पैन क्ली इक मन को डिफाल्ट दी अल्ट्रा पी सेव टू गैलरी पैन क्ली। सो ग्यल्लरी पैन क्ली अभी मन ग्यल्लरी सेव अभी। सो मन ग्यल्लरी सेव अर्वाम चेयरेंटे कैन मास्टर डोनोड कदा कैन मास्टर अप्लीकेशन ओपन चेयली। सो ओपन मन की इंटरफेस ये विधा अत। सो यदा मन को स्टोरेज पर्मीशन अड़ती दाने अलव इक प्लस सिंबल कदा दाने पैन क्ली आस्पेक्ट रेशियो 16:9 सेलैक्टी। सो सेलैक्टी इकड़क नचिन बैकग्राउंड अच्छे। सो ने बैकग्राउंड तस्कना। सो इलाको दी राइट साइड की 30 सेकंड्स ड्रैग चेसुकोंडी। सो इला ड्रैग चेसुकोनी व्हाट्सएप स्टेटस 30 सेकंड्स उंटुंदी कदा अंदुके दीनी 30 सेकंड्स वरकु ड्रैग चेसुकोनी पैन टिक मार्क कनिपिस्तुंदी दानि पैन क्लिक चेयाली। सो मल्ली इप्पुडु मीरु फ्रंट कि वच्चेसी इप्पुडु एं चेसारंटे मीरु लेयर लोकि वेल्लेसी मीडिया लोकि वेल्लेसी मीकु इंतकु मुंदु इमेज उंदी कदा मीकु नच्चिन इमेज आ इमेज अयिते मीरु इक्कड तीसुकोवाली। सो इक मन इमेजारे इक मन कत्तर पक सिंबल कदा सिंबल पैन क्ली इक सेकंड ऑप्शन पैन क्ली पैन टिक मार्क इच्छी। सो इच्छा मल्ल अदे फोटो पैन क्ली इक अदे कत्तर पक इंको सिंबल कदा रोटेशन सिंबल दाने पैन क्ली इक मन को फस्ट ऑप्शन पैन क्ली। सो क्ली पैन टिक मार्क इच्छी। सो इपड़े लेयर के लिए इक मन को एफेक्ट्स एफेक्ट्स बेसिक एफेक्ट्स इकड़ मन को ब्लर अने आपशन उ ब्लर पैन क्ली पैन टिक मार्क इच्छी। सो ई ब्लर मन को इमेज पैक वे दी टोटल इमेज की तगट टोटल फिस्टी। सो फिस् दी 30 सेकंड्स वरक ड्राग चुस्काली। सो ड्राग इनको सैटिंग्स उन्नाई कदम सैटिंग्स के दी फोर नंबर 4 वरकते पुक। सो 4 का 3 वरकते पुक।
సో మీకు నచ్చినంత బ్లర్ ఎంత కావాలో అంత. సో నేను దీన్ని 3 వరకు అయితే పెంచుతున్నాను. సో పెంచి పెన్ టిక్ మార్క్ ఇచ్చేసాను. సో ఇచ్చేసి మళ్ళీ ఫ్రంట్కి వచ్చేసాను. ఫ్రంట్కి వచ్చేసి మళ్ళీ లేయర్లోకి వెళ్ళేసి మీడియాలోకి వెళ్ళేసి ఇంతకుముందు మనం పిక్సెల్ ల్యాబ్లో ఒక ఇమేజ్ని అయితే తయారు చేసుకున్నాం కదా, ఆ ఇమేజ్ని అయితే మీరు ఇక్కడ తీసుకోవాలి. సో ఇలా వచ్చేసింది కదా, దీన్ని మీరు ఏం చేస్తారంటే కాస్త లెఫ్ట్కి జరిపి మీకు నచ్చిన ప్లేస్లో ఇలా అడ్జస్ట్ అయితే చేసుకోవాలి. సో ఇలా అడ్జస్ట్ చేసుకున్నాక దీన్ని కూడా మీరు బ్యాక్గ్రౌండ్కి 30 సెకండ్స్ వరకు అయితే డ్రాగ్ చేయాలి. సో డ్రాగ్ చేసి పైన టిక్ మార్క్ ఇచ్చేయండి. సో ఇచ్చేసాక మనకు వీడియో అయితే రెడీ అయిపోయింది. ఇప్పుడు మనం దీనికి సాంగ్స్ అండ్ ఎఫెక్ట్స్ అనేది యాడ్ చేయాలి. సో ఇందుకోసం నేను డిస్క్రిప్షన్లో ఇచ్చిన 2 గ్రీన్ స్క్రీన్ వీడియోలు ఉన్నాయి కదా, దాన్ని మీరు డౌన్లోడ్ చేసుకున్నాక మీరు మీడియాలోకి వెళ్ళేసేయండి. సో మీడియాలోకి వెళ్ళేసి ఇక్కడ మీకు డౌన్లోడ్ ఫోల్డర్ ఉంటుంది కదా, ఆ డౌన్లోడ్ ఫోల్డర్లో మీకు ఇవి డౌన్లోడ్ అయితే అయి ఉంటాయి. సో అయినాక దీన్ని ఇలా మీరు దీన్ని ఇలాకి ఇంపోర్ట్ చేసుకున్నాక దీన్ని కాస్త చిన్నగా చేసి ఇక్కడ మనకు రైట్ సైడ్ బాటంలో అయితే పెట్టుకోండి. సో పెట్టుకున్నాక ఇక్కడ మనకు రైట్ సైడ్ క్రోమాకి అనే ఆప్షన్ ఉంటుంది, ఈ క్రోమాకి ఆప్షన్ ఎనేబుల్ చేయాలి. సో ఎనేబుల్ చేస్తే మనకు గ్రీన్ స్క్రీన్ అనేది వెళ్ళిపోతుంది. మీకు కావాల్సి ఉంటే దీన్ని కాస్త మీరు అడ్జస్ట్ అయితే చేసుకోవచ్చు. సో ఇలా అడ్జస్ట్ చేసుకున్నాక పైన టిక్ మార్క్ అయితే ఇచ్చేయండి. సో ఇచ్చేసిన తర్వాత ఇక్కడ మనకు ఎఫెక్ట్స్ అనేవి వచ్చేసాయి. సో దీనికి కాస్త సౌండ్ అయితే ఉంది, ఆ సౌండ్ మీరు తగ్గించాలనుకుంటే దానిపైన క్లిక్ చేసి దీన్ని కాస్త కింది, కానీ ఇక్కడ మీకు మైక్ సింబల్ ఉంటుంది కదా, ఈ మైక్ సింబల్ పైన క్లిక్ చేసి దీన్ని సౌండ్ అయితే ఆఫ్ చేయండి. ఆఫ్ చేసి పైన టిక్ మార్క్ ఇచ్చేయండి. సో ఇచ్చేసిన తర్వాత ఇప్పుడు మనకు లిరిక్స్ సాంగ్స్ అయితే కావాలి, దాన్ని కూడా మీరు డౌన్లోడ్ చేసుకొని పెట్టుకున్నారు కదా. తర్వాత మీరు లేయర్లోకి వెళ్ళేసి మీడియాలోకి వెళ్ళేసి డౌన్లోడ్ ఆ ఫోల్డర్లోకి వెళ్ళేసి ఆ లిరిక్స్ సాంగ్స్ అయితే డౌన్లోడ్ చేసుకోవాలి. సారీ, డౌన్లోడ్ ఫోల్డర్లోకి వెళ్ళేసి ఇక్కడ నేను సాంగ్స్ అయితే తీసుకుంటున్నాను. సో ఇక్కడ మనకు సాంగ్స్ వచ్చేసాయి కదా, దీన్ని కూడా మీరు కాస్త చిన్నగా చేసి ఇంతకుముందు మనం ఎఫెక్ట్స్ పెట్టాం కదా, ఈ ఎఫెక్ట్స్ పైన అయితే యాడ్ చేయాలి. సో యాడ్ చేసి కాస్త మీకు నచ్చిన విధంగా చేసుకొని మళ్ళీ అదే క్రోమా కీలోకి వెళ్ళేసి దీన్ని అయితే ఎనేబుల్ చేయాలి. సో ఎనేబుల్ చేసి ఇక్కడ మనకు కాస్త బార్డర్స్ అయితే ఉన్నాయి కదా, మీకు కనిపిస్తూ ఉంటున్నాయి. సో ఈ బార్డర్స్ని మీరు పూర్తిగా తీసేయాలనుకుంటే మీరు పైన టిక్ మార్క్ చేసి అదే వీడియో పైన క్లిక్ చేసి ఇక్కడ మనకు క్రాపింగ్ అనే ఆప్షన్ ఉంటుంది, క్రాపింగ్ పైన క్లిక్ చేసి బార్డర్ని మనం క్రాప్ అయితే చేయాలి. సో ఇలా క్రాప్ చేసిన తర్వాత పైన టిక్ మార్క్ ఇచ్చేయండి. ఇప్పుడు మనకు ఆ బార్డర్స్ అయితే కనిపించవు. సో ఇలా మనం వీడియో స్టార్ట్స్ అయితే క్రియేట్ చేసుకోవచ్చు. ఒకసారి మీకు ఇక్కడ మనం చూసుకుంటే ఈ ఎఫెక్ట్స్కి గ్రీన్ స్క్రీన్ అనేది ఉంటుంది. సో దాన్ని తీసేయాలంటే మళ్ళీ దానిపైన క్లిక్ చేసి ఇక్కడ క్రోమాకీలోకి వెళ్ళేసి మీకు నచ్చిన విధంగా కాస్త అడ్జస్ట్ అయితే చేసుకోవాలి. సో ఇలా అడ్జస్ట్ చేసుకుంటే మనకు ఆ గ్రీన్ స్క్రీన్ బార్డర్ అనేది ఉండదు. సో ఉండకపోయిన తర్వాత మన ఎఫెక్ట్స్కి కూడా గ్రీన్ స్క్రీన్ అనేది ఉంటుంది. సో దాన్ని కూడా తీసేయాలంటే మీరు దీన్ని కాస్త అడ్జస్ట్ అయితే చేసుకోవాలి. సో ఈ విధంగా నేను చెప్పిన విధంగా అడ్జస్ట్ అయితే చేసుకొని పైన టిక్ మార్క్ ఇచ్చేయండి. సో ఇప్పుడు మళ్ళీ ఒకసారి ప్లే చేద్దాం. సో ఓకే ఫ్రెండ్స్, ఈ విధంగా మీరు వాట్సాప్ స్టేటస్ అయితే క్రియేట్ చేసుకోవచ్చు మీకు నచ్చిన ఫోటోతోని. సో మీకు వీడియో నచ్చింది అనుకుంటున్నాను. కాస్త నా ఎక్స్ప్లెనేషన్ మీకు కాస్త ఇబ్బందిగా ఉండవచ్చు. సో ఎలాగైనా నేను నెక్స్ట్ టైం అయితే దీన్ని అప్డేట్ అయితే చేసుకుంటాను. సో ఇలా మీరు స్టేటస్ క్రియేట్ చేసిన తర్వాత మీకు పైన షేడ్ సింబల్ ఉంటుంది కదా, దీనిపైన క్లిక్ చేసి ఇక్కడ మీకు ఎక్స్పోర్ట్ అని కింద ఆప్షన్ ఉంటుంది, మీకు నచ్చిన సెలెక్ట్ క్వాలిటీ అయితే సెలెక్ట్ చేసుకోండి. సో సెలెక్ట్ చేసి కింద ఎక్స్పోర్ట్ పైన క్లిక్ చేస్తే ఇది మన గ్యాలరీలో అయితే సేవ్ అయిపోతుంది. సో ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే కనుక ఒక లైక్ చేసి ఛానల్ని కూడా సబ్స్క్రైబ్ చేసుకోండి. సో మరొక ఎడిటింగ్ వీడియోతో మళ్ళీ కలుద్దాం.